はい、細野晴臣です。今日はですね、お客様5人以上いますね。ここにバーミングタイガーの皆さんで、代表で2人がマイクの前にいらっしゃってます。自己紹介お願いします。こんにちは、バーミングタイガーのオメガサピエンです。よろしくお願いします。はい、よろしく。はい、こんにちは。こんにちは。バーミングタイガーのBJ ワンジンです。よろしくお願いします。ひげが生えてるけど、それは今つけてる偽物ね。수염이 지금 붙어 있는데 진짜는 아니죠? 진짜 숨은 아니죠? はい。This is fake フェイクですね。トロピカルダンディですね、僕より。はい。 저보다 훨씬 트로피컬 되는 것 같습니다. ありがとうございます。それでバーミングタイガーはパフォーマンスやったばっかりですか？ 네, 어제가 뭐죠? 키노인가요? 아, 키노 키노. 도쿄의 오이스트에 라이브をしました。あ、本当に。はいはい。人気ですよね。 완전 인기가 많으십니다. 감사하게도. 本当にありがたいこといです。やいや、バーミングタイガーって名前がね、タイガーバームを思い出すんだけど、関係あるんですか？ 그 바밍 타이거라는 이름에서 약간 생각이 나는 게 타이거 밤라고 생각이 나요. 그거랑 뭐 연관이 있나요? はい、関係があります。あるんだ。はい。ちょっと国際的でアジアっぽいの名前を探していたんですけど、タイガーバームがちょっとアジアっぽいで国際的に人気ですからと、タイガーバームは薬です。薬だよね。そうです。それでちょっとバーミングタイガーの音楽でちょっと薬よりそういうことね。썼으면 좋겠다 이렇게 생각했습니다.薬よりもっと使われるようなそういう存在になりたいというふうに思って。これ僕はもうよく使います。使ってますよ。一番使ってたのがトロピカルダンディ作ってた頃で。 실제로 제일 많이 사용했었던 게 트로피컬 댄디를 만들었을 때였던. 신기하다. 우연? 偶然だね。 인연 ですね。なかなか今売ってなくて、やっと見つけたんでこれあげらんないんですよね。 지금 계속 찾고 있었는데 잘 못 찾았어가지고 어디도 안 팔아서 최근에 찾으셨다고 합니다. 그래서 귀중한 거라 못 드립니다. これ日本では満金炭って言ってた昔からあるんですよね。 예전에 일본에서는 만킨탄이라고 불렸었는데 예전부터 있었던 건데 일본에서도. 그렇군요. なんかすごく懐かしい名前だなと思ってね、気にしてたんですけどね。 그래서 예전에 옛날부터 들었었던 이름이어서 좀 그리운 그런 감이 있었습니다. 얘기를 들었을 때. それで熱帯夜をやってくれてるんですよね、カバーで。 커버곡으로 열대야를 불러주셨는데요. 네. あれは誰風にやったって言ってたんだっけ？ 어떤 것에서 인스피레이션을 받으셨다고 하셨나요? 여쭤보고 싶은데. ファンクの人？ 펑크はい。 관련한. 그러니까 일단은 저희 멤버들끼리 이렇게 들어보는 시간을 가지면서 이제 골라야 되는 상황이었는데, 뭔가 그 트랙을 제가 듣자마자 뭔가 신비로운 그 분위기랑 그 특유의 그루브가 뭔가 제 마음을 이렇게 사로잡았던 것 같습니다. 그래서 엄청 강하게 친구들한테 어필을 해서 제가 전담해서 프로듀싱을 하게 되었고, 일단 여기까지. そうですね。まずメンバーみんなで集まってどれをやろうかみたいなこういう会話をしたんですけども、その中にこの曲を聴く時間でですね、トラックを一番最初にみんなで聴いていく中でこの神秘的な雰囲気とその特殊なそのグルーヴにすごい心がとらわれて、力強く仲間たちにも俺はこれがやりたいというふうにアピールをして、その末に私がプロデューシングを担当するようになったっていう運びですね。いや、なかなか聞き応えがありました。정말 좋은 트랙이었습니다. ありがとうございます。本当に영광을. 고엔. 고엔. こちらこそ。 저의 말로요. いや、外国の方に自分の昔の曲カバーされるってすごく嬉しいんですよね。 외국 분들께서 이렇게 저의 곡을 커버해 주시는 것 자체가 정말 기쁜 일입니다. 저한테는.
じゃあ熱帯夜聞きましょう。熱帯夜같이 들읍시다. 네.よかった。 정말 좋았습니다. 신세 베이스なんですね. 신디 베이스를 쓰시네요. 아, 네. 신스 베이스 뭔가 그 원곡에서는 로즈나 건반 악기들이 많이 사용이 됐는데 저는 좀 그거를 무게를 좀 더 밑에 두고 싶어서 베이스 악기 위주로 사용을 많이 했던 것 같습니다. 原曲だとローズだったりとか鍵盤がすごい使われてると思うんですけど、それよりかはもう少し重心を下げたかったのでベース楽器をかなり対応してるトラックになりますね。確かにビートが素晴らしかったです。 비트가 정말 훌륭했습니다. 뭔가 제가 재해석하고자 하는 바는
そうですね、私が考えてた時にはこの曲を初めて聴いてこう作業する中で感じた原曲の印象はこう抽象画のような印象があったんですけど、その抽象的な部分を私が作業をこう制作する中では現実にもう少し持ってきて、その原曲が持っているグルーヴだったりとか神秘さのところを現実にこうここっていう感じでこうピンポイントに当てはめていきたかったっていうところがあって、そういうような考えから作っているんですけども、なのでもしかしたら原曲とかなりそこまで離れていないような印象を受け入れるかもしれません。まあ離れてはいないと思います。素晴らしいですよ。現代的な音で聴けるのはなかなかいい機会だと思いますね。네, 저도 말씀하셨듯이 네, 해주셨듯이 그 이제 원곡이랑의 거리가 멀진 않다고 저도 생각을 합니다. 하지만 이제 새로운 신선한 사운드와 이제 현대적인 사운드를 통해서 자신의 노래를 들을 수 있는 건 정말 좋은 경험이라고 합니다. なんか聞きたいことありますか? 물어보고 싶은 뭐 질문들이나 있을까요? 아, 제가 그 최근에 담배를 끊고 전자담배를 피기 시작했는데 호소노상의 담배 피우시는 걸 보고 지금 당장 끝나고 세븐일레븐에서 사러 갈 건데 네, 그렇게 전화해 주세요. 実は私電子タバコに変えてるんですけども細野さんが今タバコを吸われてるのを見てもうこの後すぐ終わったらタバコを買おうかなと思ってます。 이따 뭐 피시는지 제가 물어볼 예정입니다. なのでどの銘柄を吸ってらっしゃるのかちょっと後で聞きたいです。これですよ。오, 락. 오케이. 오버해ます. 그리고 그 트로피컬 댄디 앨범 만들 때 어떤 느낌으로 어디서 어떻게 그런 과정들이 살짝 궁금해가지고. トロピカルダンディを制作されていた頃のアルバム制作の費用だったりとかどういう過程があったのかっていうところをちょっとお伺いしたいです。そうだな、もう随分昔なんだよね。もう50年ぐらい前。 50년 정도 된 거였어가지고 네. だからあんまり覚えてない。 잘은 기억을 못하고 있습니다. 많은 것들은 기억을 못하고 있는데 まあとにかくなんだろう、ラテンのカリビアンミュージックとそれから香港に行ったりしてアジア的なね景色とそれからハワイでそれがミックスされたマーティン・デニーっていう人たちのエキゾティックサウンドを聞いて没頭してましたね。 그때는 이제 카리비안 뮤직 그런 음악들도 들었었고 홍콩에 갔었던 그런 경치나 그런 것들도 떠올렸었고 그리고 하와이에 있는 마틴 데니라는 아티스트가 있는데 그 아티스트가 했었던 음악들을 엑소틱 뮤직이라고 말씀하셨는데 그런 음악에 몰두하고 있었던 그런 시기였습니다. 그때가 딱. その後ね、なんかお正月にテレビで韓国の民族音楽を見てたんですよ。それでびっくりして、自分でその楽器を買ったんですよ。カヤグムっていう。知ってますか? 그리고 그 시기에 그 연말에 딱 이제 제가 한국의 민족 음악을 들었었거든요. 그때 되게 충격을 받고 듣고 있었는데 그 충격에 이제 그 충격이 꼬리를 이어서 제가 가야금을 사게 됐습니다. 그때 실제로 구입을 했었는데 다들 아시나요? 가야금. そういう音楽聴きますか? 그런 음악들은 자주 들으시나요? 네. 저는 가야금 상상곡 이런 もうねびっくりしたね僕は。日本にはこういうのはないなと思ってカヤグム買ってきて先生韓国の女性についてちょっと教わったんですよ。 네, 그래서 가야금이 만들어내는 그런 음악들은 일본에는 전혀 없는 음악들이어가지고 그때 정말 놀랐었고 그런 것들을 연주를 하고 싶어서 실제로 사서 이제 여성분이었는데 선생님에게 이제 가르침을 받았었습니다. 그때 소금さんは結構 가야금을 好きだっていう。 あ、本当に。やっぱあれは女性の音楽なのかしらね、カヤグムって。あんまり男の人は弾かないね。 가야금은 여성이 많이 주로 연주를 하시나요? 그런 음악인 거죠. そうですね。 좀 가야금의 어떤 부분이 특별하게 느끼셨는지가 궁금합니다. 가야금의 特別だと思った部分って何がありましたか? いや、女性がやっぱりカヤグムを弾きながら歌うっていうのが素晴らしくて、その歌の方がやっぱりびっくりしましたね。鳥の歌っていうんですよ。それはもう未だに好きです。
실제로 여성분께서 이제 연주자가 가야금을 연주하면서 이제 노래를 부르고 있는 그런 포맷인데 노래에 정말 감명을 받았었고 그게 정말 충격적이었습니다. 그때 들었었던 노래 이름이 새의 노래라고 네, 말씀하시는데 정말 충격적이었다고 합니다. それで韓国の若い人ってそういう音楽に目覚めてるかどうかね日本でもあんまりないんですけどね. 일본에서도 자주 보기 힘든 그런 거긴 한데 이제 한국의 젊은 층들이 그런 음악의 각성해서 막 그런 것들을 듣기 시작하거나 그런 것들은 있는지는 잘 모르겠습니다. 많이 듣지는 않는 것 같아요. 근데 소금 누나는 듣는 걸로 알고 있습니다. まあ聞いてる人全然あんまり多くはないと思いますけども、少なくともソグムさんは聞いてます。あ、よかった。 소금상 どうぞ. 어떤 영상에서 그 일본 여성분들이 이렇게 다 모여가지고 샤미센을 연주하면서 합창하는 어떤 영상들이 있거든요. 그거에 한참 빠져가지고 보다가 샤미센을 사진 못했지만 미니 코토를 사가지고 애용하고 있다고. 実際に映像をこうちょっと近い話なんですけども、動画で三味線を女性たちが演奏しながら合唱しているっていうクリップ映像結構ハマっていた時期があってですね、その影響で三味線ではないんですけどミニちょっと小さいサイズの琴を買って今愛用してます。あ、じゃあ同じだよ僕と。で똑같다고 저랑 똑같네요. 바밍 타이거の話しないとね。はい。はい。 韓国って今すごくグローバルミュージックっていうかそういうのがすごいでしょ。なんか日本のポップスより洗練されてると思ったりするんですよ。それはどう思ってますかそういうの。 한국의 음악에 대해서 얘기를 하자면 이제 글로벌한 사운드가 되어가고 있고 일본에서 팝 음악보다도 더 세련되어 있다고 저는 생각이 드는데 여러분은 그런 것들에 대해서는 어떻게 생각하고 계시나요? 그렇게 생각해 주시니까 너무 감사하다는 말씀을 먼저 드리고 싶고요. 저는 그냥 운이 좋은 것 같아요. 이 시기에 한국인으로서 한국 음악을 할 수 있다는 게 굉장히 운이 좋다고 생각을 하고 또 한편으로는 이런 현상이 단순히 우리 시대에서 끝나는 게 아니고 우리 자손들한테 우리 손주들한테 물려줘야 되는 그런 흐름이라는 또 책임감을 나름 가지려고 하고 있어서 그래서 저희는 이제 얼터너티브 K-팝이라는 호칭을 쓰고 있는데 이 K-팝이라는 게 어쨌든 뭐 이런 아이돌 음악 쪽에 굉장히 많이 알려져 있다 보니까 한국 음악의 다른 모습들을 저희가 조금 보충을 하면은 그 문화의 두께가 더 두꺼워지지 않을까 그래서 더 뭔가 장기적으로 갈 수 있는 비전이 아닐까라는 생각을 하고 있습니다.
まずそういうふうに考えていただいていて、とても嬉しいというところ、ありがとうございますというところ、まず一言言いたいと思うんですけども、本当に韓国人としてこの時期に韓国人として音楽をできている K-POP の部類の中の影響を受けながら演奏ができている、活動できているところすごい嬉しいことだし、運が良かったなというふうに私個人的には思っています。ラッキーだったと思います。で、ただこれをこのままにするわけではなくてですね、ちゃんと後世に私たちの孫だったりとかにつなげていくところに意味があるのかなというふうに思っているので、責任感を持とうと最近は本当に思っていますし、オルタナティブ K-POP というふうに私たちがスローガンとして掲げているのも、いろんな韓国の音楽の側面があると思うんですけども、やっぱ K-POP が前に出ている現在の中で、現住所の中でですね、私たちが他の一端を担っているというところを見せていけるというふうにいいなと思っていて、そうすればもっと文化の厚みももっと分厚くなるだろうし、というところに今私たちは思いを馳せているような感じですね。わかりますよ。同じ立場ですよ。だからグローバルミュージックっていうのはすごい完成されてても変わりようがないでしょ。だからだんだんやっぱりこうちょっと飽きてるでしょ、みんな多分ね。だからあなたたちの出番ですよね今ね、多分。정말 글로벌 뮤직이라고 칭하고 있는 그런 음악 장르들은 이제 변화가 많이 없고 이제 완성되어 가고 있는 그런 페이즈에 있다고 생각이 들어서 그때 이제 사람들이 많이 지루하다고 느끼고 이제 다른 음악이 필요하다는 생각을 하고 있을 때 이제 여러분이 정말 활약을 하는 그런 차례인 것 같다고 느낍니다. 감사합니다. 우리가 도전했어.だから日本でも同じ状況ですよね。世界中そういう少数派ですけど今まだ、自分たちで音を取って自分たちのミックスで、自分たちの世界を作っていくっていうのがこれから大事なんじゃないかなと思いますから、そういうの期待してますよ。 그래서 저 일본에서 똑같지만 일본에서 이제 자기가 스스로 이제 음원을 이제 녹음을 하고 믹싱을 하고 그 다음에 포스트 프로덕션을 거쳐서 자기 자신의 세계관과 음악을 이제 표출하는 그런 것들이 이제 중요하다고 생각을 합니다. 저도 그렇고 소소하긴 하지만 그래서 그런 부분들 정말 여러분에게서도 기대를 하고 있는 부분입니다. 열심히 하겠습니다. 어떨 간발이마스. 어쨌든 방금 오메가가 얘기했던 것처럼 저는 이제 얼터너티브 K-팝이라는 이름으로 되게 はい、私から質問をしたいと思うんですけれども、我々は今オルタナティブ K-POP、オルタナティブ K-POP というふうな名前の下でですね、いろいろなジャンルを試しながらエクスペリメンタルな実験的な音楽をやってるようなそういうチームなんですけども、細野さんもですね、同じく日本の中ではかなり例えばロックと日本語を初めてというかその先駆的な立場で、合わせて世に出したような、そういう方でもありますし、私もそう思ってますし、いろんな方々そういうふうに認識されていることと思いますが、トロピカルダンディだったりとかも含めると単純にロックだけじゃなくてエキゾチックなサウンドの中に日本語詞をつけていくというようなそういう、作業やそういう制作過程を踏まれたと思いますが、当時の日本のオーディエンスにとってはそういうのは少しあまりないような、初めて見る体験するような文化や音楽だったと思いますけど、西洋の音楽あるいは第三世界といいましょうか、そういうところから出てくる音楽をこう結合させていくという大きなそういう、制作をされていたと思うんですけども、その当時の心境というかどういうふうな心持ちで、そういう作業をされていたのか、また何か目標というか、そういうところは当時あったのかというところをお伺いしたいですね。いや24、5だったんでそんなことはあんまり考えてなかったですね。音楽が大好きっていうその気持ちだけでやってたんで、別に何の制約もないし自由だったんで、日本の音楽のシーンっていうのは全然自分には関係ないと思ってやってたんですね。일본에서 이런 음악을 하고 있다라는 그런 강박조차도 없었던 것 같습니다. 그래서 저랑 제 자신과 일본이라는 음악 씬은 정말 완전 다른 별개의 세상이다라고 생각하면서 작업을 했었습니다. 그때. 지유 그런 부분은 비슷하게 생각하는 부분이 있는 것 같아요. 뭔가 한국 음악
한국에서 이렇게 음악 私たちも少なからずそういうところあるかなというふうに思うんですけども、もちろん韓国から出てくる音楽としてのところは共通項はあるけれども、また違うルートを開拓するだったりとか、新しいものを体現するだったりとか、無国籍なものである音楽というところにすごい集中しているところあるので、今この瞬間も細野さんから多く学んでいますし、これから聴く音楽にもからも多分いっぱい学ぶと思います。いやいや、もう学ぶ人生ですね、お互いにね。僕もそうだから。うん。もうだって何にもこうまだ分かってないことがいっぱいあるからね。まだやれることはあると思うんで。 모르는 거 투성이기 때문에 아직 할 수 있는 게 정말 많다고 생각합니다. 言葉が随分違うじゃないですか、日本語とね韓国語って。素晴らしい発音ですよね。なんか複雑なね。 일본어랑 한국어랑 이제 언어적으로 많이 다른데 한국어가 갖고 있는 발음들이 정말 훌륭하다고 생각합니다. そう自分たちの言葉っていうのは大事にしてるんでしょうね、多分。 그 どうなんですか？ 자기 나라의 한국의 이제 한국어라는 것에 대해서는 어떻게 생각을 하고 계십니까? 중요하게 생각을 하고 계시죠, 역시? 저는 래퍼여서 단어들을 굉장히 조금 신경 그 말의 そうですね、 발음이라든지 私はラッパーなので特に単語だったりとか、その単語の表現方法で味が変わってくると思いますので、その味だったりとかにすごい集中をする立場の人間なんですけども、こう自分の韓国語ってところをこう捉えて考えてみた時には、やはりリズミカルな言語であって、とてもなんでしょうね、韓国語でふんっていうと興味の興でこうエネルギーみたいなこう楽しいエキサイトメントって意味があるんですけど、そういうのを感じますね。なるほど。確かにそうだね。リズミックだよね。日本語ってなかなかそうなんないんですよね。확실히 한국어는 리드미컬하다고 생각합니다. 일본은 약간 상반돼서 가지고요. 상반돼서 약간 리듬이 나오기 어려운 그런 언어인데. 저는 근데 뭔가 한국어뿐만이 아니라 뭐 각국의 언어가 이제 음악으로 표현이 될 音楽の中でこう 발음이나 이런 것들을 다 포함. 言語がしっかりとそれぞれの各国の言語が響いていくってところにアイデンティティをすごい色濃く感じるので、とてもその自分たちの国の言語をしっかりと表現するっていうのがどれだけ大事なのかってところ最近になってもっと感じるようになってるんですけども、なので特に最近は韓国語、自分の母国語である韓国語にすぐフォーカスを置いてます。なんか思い出すな。ハッピーエンドの頃思い出すな。 해피엔드 밴드 하실 때를 지금 많이 떠올렸다고 합니다. 떠올렸었다고 합니다. まあこれはね、キリがない。じゃあもうまた来てくれますよね。 다시 또 와주실 거죠? 제히. 今度はまた、今回ライブ見る機会がなかったんですけど、次はぜひ拝見したいと思います。 이번에 라이브 못 가서 정말 아쉬운데요. 다음에 오셨을 때 공연하실 때 그때는 꼭 가도록 하겠습니다. 감사합니다. 아리가또 まあこれからもじゃあ仲良くしましょう。 앞으로도 친하게 지냅시다. 네. 아리가또 ありがとう。 고이でした。バーミングタイガーの、皆さんです。ありがとうございました。ありがとうございました。